술꿈은 사람들에게 다양한 의미와 상징을 담고 있으며 그 해석 또한 꿈을 꾼 사람의 상황, 감정상태, 그리고 꿈에서의 구체적인 상황에 따라 다르게 나타날 수 있습니다. 술은 인류 역사에서 오랜 세월 동안 문화와 사회에서 중요한 역할을 해왔기 때문에 술과 관련된 꿈은 인간의 욕구, 사회적 관계, 감정적인 해방 등을 상징하는 경우가 많습니다. 술이 꿈에 등장하는 이유는 여러 가지가 있을 수 있습니다. 이는 꿈을 꾸는 사람의 무의식에서 비롯된 심리적 요인일 수도 있고 일상에서의 경험이 반영된 것일 수도 있습니다. 아래는 술꿈을 꾸게 되는 대표적인 이유들입니다. 술은 종종 사람들에게 억눌린 감정을 해소하는 수단으로 사용됩니다. 현실에서 술을 마시는 행위는 긴장감과 스트레스를 해소하고 일상에서의 무거운 부담을 잠시 잊게 해주는 역할을 합니다. 이러한 이유로 술이 꿈에 등장하는 경우 꿈꾸는 이가 현실에서 억눌린 감정을 해소하고 싶거나 현재의 스트레스와 부담에서 벗어나고 싶어하는 마음을 나타낼 수 있습니다. 술은 사람들 간의 사회적 상호작용에서 중요한 역할을 합니다. 술자리는 종종 친구, 동료, 가족과의 친밀감을 높이고 대화를 통해 유대감을 강화하는 계기가 됩니다. 꿈속에서 술을 마시는 장면은 꿈꾸는 이가 사회적 관계에서 더 많은 유대감이나 연결을 원하고 있음을 나타낼 수 있습니다. 특히 꿈속에서 다른 사람들과 함께 술을 마신다면 이는 꿈꾸는 이가 주변 사람들과의 관계에서 더 많은 소통과 친밀감을 원하고 있음을 상징할 수 있습니다. 술은 자주 자제력과 관련된 상징으로 나타나기도 합니다. 술을 마시고 나면 사람들은 자제력을 잃고 감정이 격해지거나 평소하지 않던 행동을 하게 되기도 합니다. 이러한 이유로 술 꿈은 꿈꾸는 이가 현실에서 자제력을 잃고 싶은 욕망 혹은 이미 자제력을 잃은 상태를 반영하는 경우가 많습니다. 이는 현실에서 과도한 책임감이나 의무감으로 인해 스트레스를 받고 있는 사람이 무의식적으로 자유로움을 갈망하는 것일 수 있습니다. 술 꿈은 때때로 인생에서 중요한 결정을 내려야 하는 시점이나 인생의 전환점을 맞이하고 있을 때 나타나기도 합니다. 술이 꿈에 등장할 때는 종종 인생의 방향을 재설정하거나 중요한 결정을 내리기 전에 혼란스러운 상태를 상징합니다. 술은 현실에서 사람들이 생각을 정리하고 감정을 풀어내는데 도움을 주는 도구이기 때문에 술 꿈은 이러한 과정에서 나타나는 심리적 갈등을 나타낼 수 있습니다. 꿈속에서 혼자 술을 마시는 꿈은 꿈꾸는 이가 현실에서 외로움을 느끼고 있거나 스스로의 감정이나 문제를 해결하려고 애쓰고 있음을 나타낼 수 있습니다. 혼자 술을 마시는 것은 때때로 사회적 고립감을 의미할 수 있으며 다른 사람들과의 관계에서 어려움을 겪고 있거나 감정적 지지를 받지 못하는 상황에서 나타날 수 있습니다. 이 꿈은 꿈꾸는 이가 감정적으로 고립된 상태에 있을 수 있음을 경고하며 주변 사람들과의 관계에서 더 많은 소통이 필요함을 상징하기도 합니다. 다른 사람들과 함께 술을 마시는 꿈은 꿈꾸는 이가 사회적 관계에서 더 많은 연결과 유대감을 원하고 있음을 나타냅니다. 이는 꿈꾸는 이가 현재의 인간관계에 만족하지 못하거나 더 많은 친밀감을 원하는 상태를 반영할 수 있습니다. 특히 꿈속에서 술을 마시는 사람들과의 관계가 현실에서 중요한 의미를 가진다면 그 사람들과의 관계가 어떻게 변화할지에 대한 힌트를 제공할 수 있습니다. 과도하게 술을 마시는 꿈은 현실에서 꿈꾸는 이가 자제력을 잃고 있거나 통제되지 않는 상황에 처해 있음을 나타낼 수 있습니다. 이는 감정적으로 불안정한 상태나 현실에서 중요한 결정을 내리는 데 있어 혼란을 느끼고 있는 상황을 상징할 수 있습니다. 이 꿈은 꿈꾸는 이가 스스로의 행동이나 감정을 더 잘 통제해야 할 필요성을 시사하기도 합니다. 술을 거절하는 꿈은 꿈꾸는 이가 현실에서 자신의 원칙을 지키고 외부의 유혹이나 압력에 맞서고 있음을 나타냅니다. 이는 꿈꾸는 이가 자신의 자제력을 잘 유지하고 있으며 중요한 결정을 내리는 데 있어 흔들리지 않는 모습을 상징합니다. 이 꿈은 긍정적인 자아 이미지를 반영하며 꿈꾸는 이가 자신의 삶에서 중요한 가치를 지키고 있음을 나타낼 수 있습니다. 술에 취하는 꿈은 현실에서 감정적으로 불안정한 상태를 반영할 수 있습니다. 술에 취하는 것은 자제력을 잃고 감정이 과장되게 표현되는 상태를 상징합니다. 이 꿈은 꿈꾸는 이가 현재의 상황에서 혼란스러움을 느끼고 있거나 자신의 감정을 제대로 통제하지 못하고 있을 때 나타날 수 있습니다. 또한 이 꿈은 현실에서의 스트레스가 극에 달했음을 나타내며 감정적 안정을 되찾기 위한 방법을 모색해야 함을 의미할 수도 있습니다. 술을 만드는 꿈은 창조적 에너지와 새로운 기회의 도례를 상징할 수 있습니다. 이는 꿈꾸는 이가 현실에서 새로운 아이디어나 계획을 실행해 옮기고자 하는 의지를 반영합니다. 또한 술을 만드는 과정에서 느끼는 감정에 따라 꿈꾸는 이가 자신의 목표를 어떻게 실현하고 있는지 혹은 그 과정에서 어떤 어려움을 겪고 있는지를 파악할 수 있습니다. 혼자 술을 마시는 꿈을 꾼 직장인의 사례 한 직장인은 혼자 술을 마시는 꿈을 꿨습니다. 그는 최근 회사에서의 스트레스와 과중한 업무로 인해 심리적으로 매우 지쳐있었고 인간관계에서도 어려움을 겪고 있었습니다. 꿈속에서 그는 혼자 조용한 바에서 술을 마시며 마음의 평화를 찾고자 했습니다. 이 꿈은 그가 현실에서 느끼는 외로움과 스트레스가 꿈으로 표출된 것으로 자신의 감정을 해소하고자 하는 무의식적인 욕구를 나타냈습니다. 그는 이 꿈을 통해 자신의 감정에 더 집중하게 되었고 스트레스를 해소하기 위한 방법을 모색하기 시작했습니다. 친구들과 함께 술을 마시는 꿈을 꾼 대학생의 사례 한 대학생은 친구들과 함께 술을 마시는 꿈을 꾸었습니다. 꿈속에서 그는 친구들과 함께 유쾌한 시간을 보내며 큰 웃음소리가 끊이지 않았습니다. 이 꿈은 그가 최근 학교 생활에서의 스트레스와 압박감 속에서도 친구들과의 시간을 소중하게 생각하고 있으며 그들과의 관계에서 많은 위안을 받고 있음을 나타냈습니다. 또한 이 꿈은 그가 앞으로도 인간관계에서 더 많은 소통과 지지를 필요로 하고 있음을 상징했습니다. 술을 거절하는 꿈을 꾼 주부의 사례 한 주부는 친구의 권유로 술을 마시라는 제안을 받았지만 꿈속에서 이를 거절하는 꿈을 꾸었습니다. 그녀는 최근 가정 내에서 많은 책임감을 느끼고 있었으며 가정과 자신의 원칙을 지키기 위해 노력하고 있었습니다. 이 꿈은 그녀가 외부의 압력이나 유혹에 흔들리지 않고 자신의 가치관을 지키고 있음을 상징하며 앞으로도 자신의 신념을 지키는 삶을 살 것임을 나타냈습니다. 집에서 술을 만드는 꿈 가까운 시일에 금전적으로 이득이 발생하고 병사가 생긴다 술잔이 깨지거나 술주전자가 망가지는 꿈 가정의 불허가 생기고 재물을 잃게 된다 뜨거운 술을 마시는 꿈 가족에게 안 좋은 일이 생기거나 재산상 손실을 입는다 술밥이나 누룩을 먹거나 보는 꿈 갑자기 술이나 식사를 접대할 일이 생긴다 제사상에 직접 술을 따라 올린 꿈 개인의 능력으로 해결할 수 없는 어려운 일을 조력자의 도움으로 해결하게 된다 친구과 함께 술을 마시는 꿈 걱정이 사라지고 평안한 생활이 지속된다 술을 마시며 신나게 노는 꿈 건강에 이상이 생기거나 다른 사람과의 다툼이 생긴다 임산부는 유산할 가능성이 있다 술 마시고 아무데나 눕거나 자는 꿈 건강이 나빠지거나 구설수 괴물 손실 다른 사람과 시비에 휘말려 손안을 입게 된다 술을 실컷 마시는 꿈 결혼할 길죠 하지만 환자가 꿈의 술을 마셨다면 병세가 악화되는 것이다 다른 사람이 술 마시는 것을 보는 꿈 경솔하게 대강 일을 처리하여 자신이 손안을 입게 된다 또는 생각지도 못한 실수로 인해 피해를 당하게 된다 다른 사람의 술잔에 술이 더 많아 보인 꿈 경쟁자보다 좀 더 유리한 입장을 선점하여 좋은 성과를 얻게 된다 잔칫집에 술이 가득한 꿈 계속되는 근심 걱정으로 고통받게 된다 왕이나 대통령과 술을 마시는 꿈 관직이나 직장에서 중요한 일을 맡게 되거나 공로를 인정받게 된다 남이 따라주는 술을 받아 단숨에 마셔버린 꿈 교환한 개교에 빠지거나 누가 명령한 일에 복종한 후 정신적으로 시달리게 된다 다른 사람이 따라주는 술을 받아 단숨에 마셔버린 꿈 교환한 사람의 개교에 올려 그가 명령한 일에 복종한 후 정신적으로 시달리게 된다 아내나 정부에게 술 한 잔을 권하는 꿈 그들 남녀간의 애정은 변함없을 것이다 만취하여 몸을 가누지 못하는 꿈 근심 걱정이 계속되며 절망하거나 병에 걸릴 가능성이 크다 교환 있는 사람과 함께 술을 마시는 꿈 근심 걱정이 해결된다 환자는 병세가 호전되어 안치진다 술을 보기만 하고 마시지 않는 꿈 꿈 속에서 자신의 뜻으로 금주를 했다면 잠안심으로 인해 실수할 수 있으므로 주의해야 한다 그러나 필요에 의해 어쩔 수 없이 금주를 했다면 성공 거부를 암시한다 술통 여러 개가 창고에 쌓여 있는 꿈 노력한 성과가 있어 여러 사람들로부터 인정을 받고 안정을 찾게 된다 술독이나 술통이 비어 있는 꿈 노력한 만큼 일에 성과가 없어서 실망하게 되고 경제적인 어려움을 겪게 된다 술 취해 주정 부리는 꿈 누군가의 모함에 빠져 어려우나 그걸 해결할 꿈 모르는 사람과 함께 술을 마시는 꿈 누군가의 중상 모략으로 궁지에 몰리거나 다른 사람의 입에 오르내려 신변이 위태로울 수 있으므로 매사에 신중을 기해야 한다 술에 취한 사람을 보는 꿈 능력이 되지 않는 사람에게 중요한 일을 맡기게 되거나 그 사람이 어려움에 처하게 된다 술집에서 싸우는 꿈 다른 사람과 관련된 문제로 다툼이 생기거나 금전적 손실을 입게 된다 술집에서 시비가 일어나 다투는 꿈 다른 사람과 동호, 보증, 거래 등의 복잡한 문제로 재산상 피해를 입게 된다 술에 취하지 않았는데 술 주정하는 꿈 다른 사람을 굴복시키거나 자신의 일을 하도록 시키는 일이 생긴다 자신이 다른 사람에게 술을 대접하는 꿈 다른 사람과 다툼, 분쟁, 구설 등에 휘말리게 되어 어려움을 겪게 된다 다른 사람에게 술을 따라주는 꿈 다른 사람과의 분쟁으로 큰 어려움을 겪게 되거나 지인이나 가족과의 말다툼으로 불화를 겪게 된다 다른 사람에게 술을 대접받는 꿈 다른 사람의 뜻에 따라 그가 부탁한 일을 처리해 주게 된다 남을 양식집에 초대하여 당신이 손님에게 술을 권하는 꿈 당신 명성과 위험이 크게 떨치고 관운이 형통할 것이다 아는 사람들 모임에서 술 마시며 즐거워하는 꿈 대외적인 일로 곤란을 겪거나 재물 손실 겪게 된다 여러 사람들에게 따돌림을 받거나 고립될 수 있다 배우자나 연인에게 술을 권하는 꿈 대화를 통해 변함없는 애정을 확인하게 된다 기혼자는 아이를 잉태한다 모기 타는데 물이 없는 꿈 돈이 급하거나 낭비에 대한 경고의 꿈 술집에서 술을 과하게 마시는 꿈 동료로부터 흥계를 듣거나 사기를 당할 수 있다 높은 누각에 앉아 술을 권하는 꿈 맡은 업무에 성실히 완수하여 재물과 명예를 얻게 된다 길거리에서 술을 마시는 꿈 모든 일이 순조롭게 진행되며 사업이 번성하고 운이 따르게 된다 술을 마음껏 마시는 꿈 미혼자는 결혼을 하게 되고 몸이 아픈 환자는 병세가 거든다 여러 사람이 술을 마셨는데 자신만 술에 취하는 꿈 믿었던 지인에게 배신을 당하거나 사기를 당하게 된다 술을 권하는 대로 마시다 취해 고라떨어지는 꿈 바쁘게 살길 자금 사정이 좋지 않으니 기다리고 추색을 삼가 자신이 술을 마시는 꿈 고배로운 재물이 들어 올 좋은 짐조이다 술집에서 여자를 희롱하며 술을 마시는 꿈 부부 사이에 문제가 생기거나 건강에 이상이 생긴다 지병이 있는 사람은 병세가 거든다 남편에게 술을 권하는 꿈 구인은 오래지 않아 임신하게 된다 자신이 남에게 술을 따라주는 꿈 불안함 알다툼이 생길 꿈 자신이 술에 취하여 길가에 쓰러져 있는 꿈 사람이나 금전 관련으로 소송이 일어나거나 재산을 잃을 수도 있다 장거리 여행이나 자가운전은 하지 않는 것이 좋다 술집으로 들어가는 꿈 사소한 다툼이 큰 싸움으로 번지게 된다 큰 길이나 시장에서 술 마시는 꿈 사업으로 크게 성공하거나 소원이 성취된다 많은 사람들과 어울려 술을 마시며 대화하는 꿈 생각지도 못했던 사람과 인연이 이루어지며 경제적인 여유가 생겨 생활이 윤택해진다 친구에게 술을 선물하는 꿈 생활이 편안해지고 아무런 근심 걱정이 없게 된다 친구와 술 마시는 꿈 생활이 행복하게 지속하게 된다 술을 담그는 꿈 누룩을 보는 꿈 손님을 접대할 일이 생기고 곡식을 얻어보면 재수가 좋아진다 술찌기를 먹거나 주무르는 꿈 수치스럽고 불쾌한 일을 당하거나 불명예스러운 일에 휘말려 품위를 손상될 수 있다 남에게 술을 따라주는 꿈 술을 따라준 상대와 말다툼이나 불화가 생길 수 있다 시원한 맥주나 차가운 술을 마시는 꿈 승진을 하게 되거나 재물을 얻게 된다 헤어진 예년인과 술을 마시는 꿈 신실한 마음을 보여줌으로써 연인과의 사랑을 다시 시작할 수 있게 된다 술 취해 걸어다니는 꿈 어떤 잡념이나 생각에서 헤어나지 못해 괴로워하는 꿈 유명인사 연예인과 술 마시는 꿈 운수가 좋아 관훈이 형통하고 이름이 천하에 날리는 것이다 사람이 많은 곳에서 편하게 술을 마시는 꿈 원하는 것을 이루게 되며 하고 있는 일이나 사업에서 크게 상공을 거두게 된다 다른 사람이 술 마시는 꿈 이는 일 처리에 덤벙거려 자신이 손을 입게 된다 여러 개의 술통이 창고에 가득한 꿈 자신의 노력한 일의 결과가 다른 사람에게 인정받게 되고 부기와 복록의 기륜이 찾아온다 달을 보며 술을 마시는 꿈 자신이 속한 회사나 단체에서 중측을 맞거나 좋은 성과를 이루게 된다 자신이 술 조정을 하는 꿈 자신이 진행하고 있는 일에 성과가 발생하게 된다 술에 취해 정처 없이 걸어가는 꿈 잡념으로 인해 괴로워하고 스트레스가 많음을 암시 항아리에 술이나 음료가 가득한 꿈 재산이 늘어나 부여한 꿈 술을 마시는 꿈 적당한 양을 마셨다면 성공과 재물이 들어오게 되지만 과음을 했다면 자신에게 해가 되는 일이 일어난다 차가운 술을 마시는 꿈 조만간 재물을 얻고 직위가 상승하게 된다 백발로인이나 어른이 따라주는 술을 받거나 마시는 꿈 좋은 운이 상승하여 하는 일마다 술술 풀리고 행운도 찾아온다 술에 취해 웅덩이나 구덩이에 빠지는 꿈 주변 사람들의 속임수나 모함에 빠져 경찰서에 드나드는 일이 생긴다 관제구설로 고생한다 시장에서 지인과 술을 마시는 꿈 주변 사람들에게 칭찬받을 일이 생긴다 높은 지혜의 사람이 따라주는 술을 받거나 마시는 꿈 중요한 직책이나 업무를 맡게 되며 이름과 권리를 얻게 된다 술 주전자가 찌그러지거나 술잔이 깨지는 꿈 집안에 언짢은 일이 생기거나 재산상 손해를 보게 된다 친구에게 술을 권했는데 친구가 안 마시는 꿈 친구와의 사이에 마음 상할 일이 생길 수 있다 술을 파는 꿈 친한 사람과 충돌이 생기게 된다 물을 마시려 부엌에 가니 부엌이 샘물이 된 꿈 커다란 행운의 꿈 어려운 일에 실마리가 풀려 재물이 들어올 꿈 술에 만취되어 쓰러진 사람을 보는 꿈 하고 있는 일이 감당할 수 없을 만큼의 문제가 생기거나 정신적으로 크게 감화받을 일이 생긴다 술에 취해 술 주정을 하는 사람을 보는 꿈 하고 있는 일이나 계획 중인 일에 장애물이 생길 수 있다 또는 수입보다 지출이 많아지게 된다 술병이나 술독이 텅 비어 있는 꿈 현재 하는 일에 성과를 내지 못해 가난과 어려움이 찾아오게 된다 높은 지위에 있는 사람들에게 술을 대접하는 꿈 회사나 기관 관계자에게 인사 청탁이나 취직자리를 부탁하게 된다 이렇게 Barbican 사은 공정과 취직자리를 부탁한다고 하셨다 시킨 사이에서 문의 관계자에게 인사 청탁을 받으려다 또는 문의 장취비가 분리!